小老儿张三爷，是西来客栈的店家，今日是皇榜揭晓之日，不知住在我店里的荆州老乡陈师妹高中了没有？唉，她家境贫寒，千里迢迢，进京赶考不容易呀。但愿吉人自有天相哦。 中了，中了。见过公公。 状元公免礼，免礼。 啊，公公，请。 请。 哦，公公，请坐。 状元公也请坐下吧。 啊，公公在此，哪有学生的座位？ 哎，不必谦让，坐下好说话。 啊，谢公公。 状元公，看你眉清目朗，气度不凡，果真是才貌双全呐。 啊，公公夸奖。 状元公，不知你家中境况如何啊？ 啊，祖上倒也是秀才出身。 那也称得上是书香门第了。 啊，不敢当。 家中还有什么人呐？ 啊，二老双亲尚还健在。 好啊，令堂有你这般品学兼优的公子，真是好福气，好造化。 公公夸奖。 状元公，你喜上加喜了。 哦，学生还有何喜事啊？ 殿试之上，圣上见你文采出众，对答如流，龙心大悦，意欲将公主许配于你。这岂不是天大的喜事吗？ 将公主许配于我？ 将你招为东床驸马了。 东床驸马？ 一旦成亲，你就是王家的乘龙快婿。 王家的乘龙快婿？ 富贵齐天。 富贵齐天。 天下书生何止千万，你可谓独得恩宠，一步登天呐！ 哦，一步登天。这是我有 有什么啊？ 我，我有些儿受宠若惊了。 你一定是天降洪福，大喜过望，一时不知如何是好了吧？ 哦，是是是是是，公公见谅。 好了好了，咱家亲事说完，也该回宫复命去了。 哦，送公公。 哎，贵人，留步，留步，日后还要相互多多照应呐。 啊，公公照应。哦，送公公，送公公。哎呀，妻子，适才公公提亲，事发突重，一时心慌意乱，未将我已婚配之事讲明。一旦圣上得知，我便有了这欺君之罪呀！况且，我若与公主成婚，相留一对儿女，如何安顿？堂前二老，如何告别？婚姻，这是我临行之时，香莲一针一线为我缝制的红衣呀。香菱。请状元公更换朝服，快马由缰。请状元公更换朝服，快马由缰。 香菱。香莲啊，香莲，大丈夫若不干，可为此生，这便是天意使然，命该如此。有否？你俩。 冠带侍候。 是。 哈哈哈哈哈哈！祝万岁，京城投奔 哎呀，娘娘！啊，哎呀！哎呀！娘！ 一儿女离家园，风餐露宿，好不艰辛。荆州大旱3年整，饥饿遍野草不生，老公爹贫我悄悄把命运啊，老婆母年老体弱，行至途中离了魂。没奈何我剪断情丝长结脉啊，埋葬了婆母，一路乞讨，一路啊行。吃苦连年与儿苦难受尽。儿啊，这荒芜之地，又逢大雨，叫为娘用何物与你充饥呀？ 娘。 盼子盼寻得儿妇，找到京城。娘，我饿，我饿嘛。 我那可怜的儿啊！ 冬梅，不要哭了，等到了京城，见到了爹爹，让他给我们买好多好吃的东西。 是啊，等找到爹爹，我们一家团聚，他定会百般疼爱你们的。 等见到了爹爹，我还要让他教我读书写字呢。 好啊，儿啊，看前面就是京城，我们轻盈几步，好快快寻找你家爹爹。 哎， 这。娘，我们快去找爹爹去吧。 娘！西来客栈。店家，店家。 来了，来了。天都这么晚了，还有贵客投宿啊？哟，原来是位大娘子。哦，大娘子，你是要住店吗？ 我们母子远路而来，已身无分文，还望老伯收留。 哦，哎呀，来的都是客，来来来来来，快进来，进来。 多谢老伯，儿啊。 快坐下歇歇吧。大娘子，听你口音，莫非是吴关荆州人吧？ 正是。 哎呀，这么说，我们还是同乡呢。 怎么，老伯也是吴关荆州人吗？ 可不是嘛。 请问老伯，3年前有一位吴关荆州举子，名叫陈世美，老伯，你可曾认得？ 陈世美？哎呀，认识啊，3年前他就住在我这里的。 怎么，3年前他就住在这里的？那他现在何处啊？ 哎，你怎么急着打听他？你是他的什么人啊？ 我是他的妻子秦香莲。 妻子？那么这两个孩子呢？ 啊，这是我与他的一双儿女，名叫莺歌冬梅。 你真的是他的妻子？ 老伯休要取笑，夫君岂可冒认？ 是啊，是啊，看你稳重端庄，也不像。可这…… 老伯，莫非我夫君遭遇什么不测么？ 哎呀，不不不不不不，没有遇到什么不测。3年前，陈世美就中了状元啦。 什么？他高中了？ 哎，他不但中了状元，他还被……哎呀，他还被招为东床驸马了。 东床驸马？ 就是当了王家的女婿。 不，老伯，我夫君乃是有家室之人，只怕是你弄错了吧？ 哎呀，此事小老儿怎敢乱讲。3年前，吴关荆州举子陈世美，仅仅就住在我的店里，一中状元就被招为东床驸马了。哦，临走之时，还丢下了一件寒衣。你等等，你等等。 娘，大娘子，为你吧。这双肩。竟化作冰雪河山。孩儿啊，事到如今，你母子作何打算呐？ 我们母子千里而来，总要见他一面，问个明白。 是啊，是啊，是得问问他。可是驸马府只是个门禁森严，你们母子如何进得去呀？ 我望老伯相助。 哦，这样吧，明天我带你们去往驸马府，到了那里，就说是驸马的乡邻求见。 乡邻？ 兴许能让你们进去。夫人啊，此事关系重大，暂时不可以实相告啊。 乡邻记下了。 孩子啊，先吃饱了，睡一觉，明天找你爹去。 娘。 娘。公主 请。 驸马请。 哈哈哈哈哈哈！ 公主。哎呀，哦，公主，来。君恩堂。 爷老天下的家。 公主。 啊，驸马，你看今日的歌舞是何样？ 这歌舞却是公主独爱，曲家无妙，本宫看得是如痴如醉呀。 又来取笑，今日歌舞，驸马可知出自何方？ 这个，啊，本宫减少食妾，还望公主赐教。 你呀，乃是出自驸马的家乡。此舞原是楚地，驸马祖籍湖广，乃古时楚籍，岂不是驸马的乡音吴韵吗？ 原来如此，公主费心了。 驸马。 哦，公主请。 驸马请。 哈哈哈哈哈哈！常怀驸马恩，应召入宫门。参见驸马公主。我与公主在此叙话，怎能前来打扰？小人有要事禀告。 驸马既公务，本宫也正要进宫去拜见母后，稍时便回。 啊，如此待闻母后金安。 摆驾。 何等要事，如此唐突来见？ 驸马，这几天宫门来了母子三人，口称驸马乡邻，求见驸马。 乡邻求见，无非是要讨些好处，散些银两，打发去吧。 可那夫人还说，驸马还是不见，就说是莺歌之母，冬梅之娘。驸马自当允见。 莺歌之母，冬梅之娘。怎么，一定要见？ 一定要见。两个孩童哭哭啼啼，不肯离去。 韩青。 有。 本宫待你如何？ 小人当年抱打不平，误伤人命，若非驸马相救，收为家将，早无今日。此生当以命相报。 好，秘密暗查他母子的行踪，在何处安身，与何人相见，与何同居，速来禀报。 遵命。 去吧。来呀！ 驸马。 命你带领卫士严守宫门，严查人等，一概明禁，不得有误。 是。驸马有命，紧守宫门，严查人等，与我虎，与我关，关出子之宫进去。 驸马有命，紧守宫门，严查人等，与我虎，与我关，关出子之宫进去。驸马有命。回来啦？怎么，又没见到孩子他爹？唉，这真是后门深似海呀！唉，哦，夫人，不要紧，我们再想想法子。唉，也累了一天了，先到后面垫垫肚子吧。这不还有孩子们啊。夫人，你要保重啊。天哪！乱芳春，忐忑犹是履薄冰。徘徊踌躇途难行，未闻芳结芳春。香菱，香菱， 你是何人？你是何人？ 香菱莫要高声，是师妹来了。香菱，是为夫看你来了。为些风波到店房。 3年来，他还是昔日模样。 3年来，他容颜憔悴，已不复旧时容光。 他怎能把夫妻恩爱全然遗忘？ 必须好言语，防范于未然。香菱，我看你来了。 我们母子千里迢迢前来寻你，却被拒之宫门之外。你是实实的难见呐！ 哎呀，香莲呐，香莲，你母子前来，我焉能不万般惦念？怎奈这赀栉宫中，难以相见呐。哦，喏，今日特来殿中探望于你，不知我走以后，你与一双儿女可好？堂前二老近况如何啊？ 这二老的娘啊！笑度日间。公爹他贫我交加闭了眼，临终还泪涟涟。老伯母亲亲把你念啊，思儿想儿实可怜。为寻儿翻山涉水历艰险啊，可怜他荒郊路边魂归天。怎么，我那二老爹娘都已经归天了吗？孩儿不孝啊！你还来言孝么？你怎能，你怎能一朝告中堂亲眷？你怎能攀龙附凤起家园？你怎能不念结发门时啊？你怎能看起身流落乞讨在路边，父母恩，夫妻义，骨肉情不念，钱不念，怎不叫相恋我不忍心寒。香莲，四妹我倾心长夜里呀痛。唯有这四个君权难压眼容。香莲你养老育儿心两重，还望你多加体谅，念情缘。你情愿搭与妻儿长相伴，难道这王家比你结情缘？我只一算难回转，看娘一步来成全。你冤枉在七八九天，万劫伤情不消暖，结发妻子就算抛弃，亲生不断缘。是这般忠孝仁义毁一道，枉读诗书在世间。香莲果然冲天冤，此时去杀了难情。雨，回头箭还需要滚子打。转回 香菱，只要你母子启程回乡转，从此富贵不寒酸，先送你黄金8两做盘缠，待来日再送钱财保平安。你纵有皇家金银千千万，秦香莲。秦香莲不要这卖驸的钱。 哎呀，香莲呐，香莲，难道你就不念父亲之情，生生要逼我一死不成吗？ 你一番言语，我已算明白。也罢，香莲宁愿回乡自受清苦，只是这一双娇儿，3000年有饭不能无人照顾，你要将他们生下，好生抚养，免得再受漂泊之苦。 这如何使得？这如何使得？我管不得他们，还是你带回家乡屠杀去吧。 难道你连自己的亲生骨肉都不要了吗？ 不，我也顾不得这许多了。哎呀，香莲，我还叫你，你速速带他们回家乡去吧。 你，你，你。这是好夫妻永结连理，又谁知贪图富贵两相分离。要起你撇子是秋衣。痛的是一腔热血化悲凄，恨的是世态炎凉，忘本求荣，灭家良心把天欺。 儿啊， 娘，爹爹他真的不要我们了吗？爹爹！ 娘，爹爹他不要我们了，我们还是回家吧。娘，我们还是回家吧。娘，娘。 小儿女来时有声呼唤，声声娘叫得我心事到强如心中悲何怨，亲如贫富分两边，人穷志不短，有娘的孩儿不孤单，娘与儿生死相依把家翻，娘为儿撑起祝福当云。